শিরিন, নোয়াখালীত্তুন কইয়ের। তে কোনাত্তুন আঁর ভিডিও আন চানের, আশা করি বেকে ভালা আছেন। আঁইও আল্লাহর রহমতে ভালা আছি। অন অইছে দুপুর বেলা। আঁর রাজমুর স্কুলর লগেদি একটা নার্সারি আছে। তো আঁই মনে গইজ্জি বিয়েলেদি যামু, আর নাবু কনে আম্মু এখন চলো, এখন চলো, এখন যাই মনুরে নিয়ে আসুম, আর মনুর স্কুলও দেখুম, আর গাছও কিনি আনুম। তাই কইছে চল। তো হেতে রিক্সা ধরাইছে, রিক্সাওয়ালা তো এক্কেরে কাইতে শাঁ করি চলিতে আছে। তো লই আঙ্গরে লই একটা নার্সারি চলি আইছে। তো অন ইয়েন্দি নার্সারি ইয়েন্দি আমরা দুয়ারে টোকাই হাই না। আমরা মাইহুত দুনো মিলি দুয়ারে টোকাই, এর কই দুয়ার কই, আর বেডা কই, বেডা কই, ও মা গো, বেডারে তো দেই না, আমরা টোকাইতে আছি, টোকাইতে আছি। হরে টোকাই টোকাই বেডারে হেকিনা দিহাইছি, এতে কি জুবড়া এক্কানর ভিতরে হুতি রইছে। হেতে কই ইগো আন্নে ইয়েন্দি দুয়ার কই, হেতে কই হ্যাঁ, কিল্লে, কিল্লে, হেতে জানে না আমরা কিল্লে আইছি। আমরা আইছি গাছ কিনতাম, হেতে খালি কিল্লে, কিল্লে। তো আমরা কই যা বেডা, তোরতুন কিনতাম না। আমরা মাইহুত দুনো চলি আইছি এই নার্সারিত। আর হেতের ইয়ানে দেখছি বেগুন আম গাছ, ইয়ার গাছ, হেতের ইয়ানে ফুল গাছ টাছ দেই না। তো আমরা মাইহুত দুনো ইয়েন্দি চলি আইছি। আইতে ইয়েন্দি চাইদিন স্কুলর মাইয়া দুগে, হেতারা লেমন খার, ইগে কদ্দুর খার, হিগে কদ্দুর খার। তো আমরা হেতা গরি হিসাবে আমরা মাইহুত দুনো চলি আইছি। আর ইয়েন্দি দুয়ারও আইছি, আর ইয়েন্দি চাইদিন হোলা এগ্গে বই রইছে। তো হোলারে কই, এরে হুকে, আয় তুই আঁর লগে দিয়া আয়, আঁর ইয়েন্দি গাছ যিগে হছন্দ অয়, হিগে আঁই লমু, তুই আঁরে লই দিস। তো হে হোলা কয়, আচ্ছা চলেন। তো হোলা আঁর লগে চাইতে আইছে, উহুরি কি সুন্দর সুন্দর ফুল অগল। দেই মনে কর বেগুন লই আই, কিন্তু শীতকালীন ইগুন তো লই যাবে না। শীত চলি যার গই, গাছগুন আইলে মরি যাইবো গই, কদিন ইয়া রোদ ইয়া রুকলে। এই রেড ফুল গাছ এত সুন্দর লাগছে, কই রুক আরো ছোট গাছ দে। হোলা কয়, ছোট গাছ ইগুন ছোটগুন নাই, ছোটগুন অন হরে আইবো, তাই কাছে তাহলে হেঁটে আনিমু। যে টাড়াইয়ে রোদ মা গো, সামারে আজারে এক্কান রোদ। তো ইয়ার সাইয়ের গাছ বেগুন আগেদি কই, আগেদি ভিডিও করি লই, ইয়ার হরেদি যাই গাছ লমু। তো হেদুর আমার যাই না, হেকিনে দিদি ফুল গাছ নাই। হোলারে কই আর এক্কানা সুন্দর চাই উগ্গা দে, তুই ওসে নসে গুন দিচ্ছে। তো হোলা গিচ্ছে, আঁরে দিছে। ইগু অইছে গোলাপি কালার, হোলারে কই লালগা দে, হোলা কয় গোলাপি ইগো লাল অই যাইবো গই। অন তো হুড়ে নয় লেকেন কি সুন্দর সুন্দর ফুল ইগুন, আঁই কই হারি কি সুন্দর। হিগেরে আঁই কই এরা সুন্দর উগ্গা দে, হিগে আরো ওসে নসে ইগুন টোকাই দে, আঁই কই যা তুই ভিতরেত্তুন সুন্দর উগ্গা টোকাই দে। তো আচ্ছা, অবশেষে সুন্দর এগ্গা হাইছি, তো ইগা লইছি, আর ইয়েন্দি ফুল ইগুনর ছবি তুলি, আর কি সুন্দর লাগে। আর ইয়েন্দি আছে টব কতগুন, কি টবের যে দাম, বাপুরে, দুনিয়ার দাম বেগুন। তো ফুল এল বেডা চলি আইছে, হেতে আছিল হোলাইগন, হেতে এক্কেরে আত্তারে পরিচয় দিছি, হেতে আঁরে চিনছে। তো হেতে কিচ্ছে এবার আঁরে গাছগুন লাগাইয়ে দের। কয় আফা, আইনে লাগাই দি ইগুন, আইনে বাসাত নি লাগাইলে ইগুন মরি যাইবো গই। ইগুন ঘরর ভিতরে রাখতেন হারবেন। তো হেতে এবার আঁরে ইগুন লাগা টাগা সুন্দর করি পলিথিন টলিথিন ভরি দিছে। তো এই হাঁকে দিয়ে আঁর জিরো যাইলো এনছি, আমরা মাই হুজি বেগুন চলি যাইয়ের গই বাসার দিকে গাছ টাছ লই। আর ইয়েন্দি এবার চলি আইছি ছাদে। ইয়েন্দি আইজ্জা কদিন এতাগো খাতা ইগুনর লাই গাছও রুইতাম হারি না, কিচ্ছু না, আবার কাপড় চোপড়ও দিতাম হারি না। তো অন চলি আইছি গাছ রুইবার লাই। এনে গাছ ইগে রুকিয়ে দিছি হইলে দি মাটি কদ্দুর হরে দে বেশি উঁচু অই যায়। তো ইয়ার হরে দি দিছি, আর ইয়ার ভিতরে এই ক্যাকটাস মোটাগুন লাগাইছি। আর ইয়ানি ইগুন উড়াইতে বাবুরে হাতের ভিতরে কাঁডা কুঁডা ঢুকি। কতক্ষণ কাঁডার লগে হুঁড়া খাইতে খাইতে আঁর হাত বেগ্গে ইয়ে অই গেছে। তো হুঁড়া টুঁড়া খাই তো টানি টানি উড়াই এর কই না রুকি লই। টানি টানি কত কষ্ট করি উড়াইছি, অনে এবার রুকিয়ে লইয়ের। এগ্গে এগ্গে করি বেগুন রুকি, ইগুন উড়াইতে যে কি কষ্ট, আঁর জোর তো যা আছিল বেগুন শেষ অই গেছে, ইগুন টানি টানি উড়াইতে। আর ধরো ন জানে, ইগুন তো ধরলে ইগুন খাই মারে, এত শয়তান ইগুন খালি খাই মারে, খালি খাই মারে। তার বেগুন রোক অই যার, ইগে অইছে নয়নতারা, ইয়ে কি অগ্গের ভিতরে রুকছি, আমি এন্তুন লই টব ইগুনর ভিতরে রুকিয়ের। আর ইগুন অইছে আর জগ, জগ ইগে বাবায়, তো কই ইগে এক্কেনে ইগে কিনতে গেলে মনে হয় 100 টিয়া নিতো, তাই কোন ইগুনর ভিতরে গাছ টাছ বেগুন লাগালে। কিলে জগ ইগুন বেশি তাই ইগুনর কোনো কাম নেই। আর ইগে হারি গেছে, তো ইগের ভিতরেও লাগাই। কই গাছ লাগালে, গাছ লাগালে, হালাই দিতাম কা, টিয়া দি কিনুনিয়া জিনিস, এক্কারে তো হালাই দেয় না, গাছ তো রুকুন যাইলে কই না গাছ রুকি। ইগে হানি দি ন আরি হেদিন যে এক্কেরে হুয়ে ইগের গাছের ইয়ে অই গেছে। হাতা বেগুন থুবাই গেছে। আর ইগে ইয়েন্দি রুকিয়ে লইয়ে বড় টব ইগে হালি গেছে। এনে ইগে ইয়ে আছিল। ক্যাপসিকাম গাছ আছিল। কোন যে উড়ে এলে আর ক্যাপসিকাম গাছ গা ভাঙি গেছে। তো এনে কিচ্ছুগুন বেগুন রুকিয়ে লাইছি। রুকিয়ে নি ইগুনরে ফানি দি থুই চলি যামু গই। আর ইয়েন্দি এক্কান প্রাকৃতিক দৃশ্য, সূর্য ইগে ডুবি যার, অন অইছে হাঞ্জুন্নে আরি। তো হাঞ্জুন্নে সূর্য ইগে ডুবি যার, রাজমিরি কই এরে তাতাই আঁরে গাছ ইগুন দে, গাছ ইগুন দে, আজান দিলে তো এনে ভূত হেত্তুনি বেগুন চলি যাইবো, আর আঙ্গরে ভূতে ধরবে। লাই কই তাতাই দে, তাতাই দে, সূর্য ডুববার আগে দি আমরা চলি যান লাগবো। আর হিগে খাই খাই কিচ্ছে, সূর্য ইগেরে ছবি তুলের, কয় আম্মু সূর্য ইগে ছবি তুলে সুন্দর লাগবো। বাস্তবে আরো সুন্দর লাগে, অন তো চাঁদর লাইন সাদা দেহা যায়, বাস্তবে তো বেগ্গা লাল হেতে সুন্দর লাগে। আর ইয়ানদি গাছিগের ভিত্তে বগা কতুগুন, বগা কতুগুন গাছিগের ভিত্তে উডি সাদা সাদা অই দেহা যার। অন কি সুন্দর লাগের বগাইগুন। আর ইয়ানদি নাবিলে বাঁদরর মতো এত লটকের, রাজমি ছবি তুলছে, ভিডিও করের, আর হেতে কয়, "তুমি এটা করো কেন?" তে হেতে আবার ইয়ানদি আই খাড়াই দিছে। আর ইয়ানদি গাছিগুন বেগ্গুন লাগানি শেষ। আমরা বেগ্গুনর ভিত্তে হানি টানি দিই, তে আইজকে নিতে ন গরে। আইজকে থুই চলি যামু গই। ইয়ানে ডাঁটিগান লাগাইয়েরে, ডাঁটিগুন এগ্গেত্তুন কতাগাইন অই যায়। ইন এগ্গে লাগাইলে ইগুন জিতি ইগুনত্তুন কতাগাইন অই যায়। আর ইয়ানদি এ ফাশে, এ ফাশে আঙ্গো বিল্ডিং অকলর সাইড টাইড ইগিন, বেগ্গিন। ইয়ার অলে হরের দিন আমরা দুফুরিয়ে টাড়াইয়ে রোদর ভিত্তে মাইজি দুনুগা গেছি গই গাছিগুন লই আনি। ইয়ানত্তুন আই চলি আইছি ইয়ান দুনুগা। ইয়ান সামনেদি, আঁই গাছ লই বাসা চলি যাইয়ের। কাইলগে ইগুন বেগ্গুন ইয়ানে ফানি দি বেগ্গুন থুই চলি গেছি গই। এগে তিনগে তিনগে গরি লই যাইয়ের ঘরর দিকে। আনি বেগ্গুন লই আইনছি, বেগ্গুন আনি আর টেবিলর উপর উডাইছি। আর ঘরর ভিতরে যে জিনিস আনবো, মাছ আর গোস্ত ছাড়া আর যে জিনিস আনবো, ইটা আনি টেবিল ইয়ানর উপর থইবো। থুই এবার ইয়ানত্তুন এবার টেবিল ইয়ানর উপরত্তুন এবার বেগ্গিন বেগ্গিনর জাগাত যাইবো এরকম। আর হাতুড়িগুন অইছে, হিগুন অইছে অ্যাকুরিয়ামর ভিতরে রং জ্বলইন্যে। হিগুন ইয়ার, আর ইগুন অইছে এক্কানা সুন্দরগুন, ইগুন আনছি অ্যাকুরিয়ামে দিবার লাই দি না, ইয়ানদি রাজমি রুমে নিয়ে গাছিগুন ট্রফিগুন ঢুকাইবার লাই, ও মা ঢুকাইতে পারি না। ট্রফিগুন সোজা হাঁদা না, ইগুনরে কাইট্টে গরি হাঁদাইতে আর ফাত্তরিগুনরে আবার আতে লই, তে এলিগুনরে ঠেলি ঠেলি বইচ্ছি। বরি অনি ইয়ানদি ছবি তুলিয়ের, কি সুন্দর সুন্দর ফুলিগুন হুডি রইছে, হুডি রইছে সুন্দর লাগে, আর হাতুড়িগুন দেনে আরো সুন্দর লাগে। তো এবার এই যে আঁর রুম, আঁর রুমর ইয়ানদি তাকি ইয়ানর ভিতরে গাছিগুন লাগাইছি। এই গাছিগুন, ইগে অইছে নিছে ঠেলাওয়ালা বেডাত্তুন লইছি, 70 টিয়া নিছে। আর উরফিরিগে নিছে 150 টিয়া। শতান বেডারে আঁই ফরিচয় দিয়ে লইছি। ও মা গো, শতান বেডা আঁত্তুন টিয়া বেশি নিছে। আঁই দাম হুনি আঁই কই কিয়া গো, আঁই ঠেলাওয়ালাত্তুন লইছি 70 টিয়া, আন্নে অনে ইয়ানে 150 টিয়া কন কে? হেতে আঁই কই লইতো না, হেতে আঁরে কয় না আফা নেন, নেন। চান না জানি ইয়ে করছে, হেতে 200 টিয়া কইতে হেতে 50 টিয়া কমাইছে। হেতে আরো জোর গরি গাছিগে দি দিছে। তো আচ্ছা, লই টই চলি আইছি, তো আর কিছু করার নাই। আর ইয়ানদি গাছিগে শতানে রাত ভরে লাইন এক্কেন অইতে। আর রাজমি আইতে আইতে মরি যার কাম অই গিয়ে, এক্কেন শতানে রাত ভরে লাইন অই গিয়ে, এক্কেন অই গেছে, গাঁয়ে থাকে, এতে যেন হাতা অই যাইবো, হেতে সুন্দর লাগবো। আর রোদে থাই গিয়ে হাতা মাথা বেগ্গুন জ্বলি গেছে। আর বেগ্গিন তো বেগ্গিন জাগাত থুই টুই দিছি, সুন্দরও লাগে, যে সুন্দর, যে সুন্দর। আর আঁর ভিডিওগুলো যদি ভালো লাগে থাকে, তাহলে like, comment, follow করবেন, বেগ্গিন করবেন, সাবস্ক্রাইব টাবস্ক্রাইব বেগ্গিন করিয়ে নেবেন। দেখা হবে পরবর্তী ভিডিও, আল্লাহ হাফেজ।